新北市坪林區因為係水源保護區，生態環境異好，火蝶蟲个種類、數量都當多。坪林主要个產業係包種茶，家家戶戶對耕種到賣、頭到尾，都係由一隻單位來負責經營。有一間在坪林在地幾十年个茶園，傳到第四代了。這恁多年來，還較配合火蝶蟲季舉辦細旅行，同坪林茶這項業仔加添仔無共樣个發展。林秋玲同江長美个報導。因為一心二葉，它是做茶最好的大小跟那個配置。那有時候你可能茶葉太老，哦，那一心一葉也沒關係。那茶葉很嫩，那就一心三葉也沒關係。對對對對對。做條 條狀茶，條狀茶，對對對對對。 看啊過去，歸个青油油个，在新北市東南片个坪林區，離鬧熱个台北市還無40公里，境內單單都係山，還過茶米係這位主要个經濟作物。 我們海拔大概是300到600公尺，那因為這邊呢，我們早晚的濕度差很多，我們早上都會有很多的露水，所以是非常適合茶葉種植的一個氣候。 臺灣九成客家个包種茶都係這位做个，毋過照等季節無共樣，還會做無共樣个茶米。 它一個茶樹，它有時候可以做到兩種或三種的不同的茶產品。哦，所以我們夏天會來做蜜香紅茶。那有些人會在春夏之間，或是冬天會做像冬片，所以我們才會說我們一年會採五季的茶葉。 坪林係翡翠水庫个集水區，也分人列做水源保護區，不准一般開發个行為。雖然限縮了經濟發展，毋過正也因為恁樣，坪林維持了當好个自然環境。 像我們現在是白天嘛，而且人那麼多的情況下，我們沒看到很多野生動物。其實到傍晚啊、晚上啊，會有很多猴子啊、穿山甲，或是甚至像山羌，哦，都會出現在這個地方。 趕逐年春茶摘忒還有閒个時節，也配合火蝶蟲个季節規劃遊程。在地茶園同等一下，共下摘茶、做茶，認識茶米係仰仔做出來个。 住哪裡？ 我們住板橋。 哦，啊有來採過茶嗎？ 第一次，他教的啊。可以問老闆，這應該我還採得還不算不錯。 我覺得還蠻有趣的，因為你是直接用觸感去摸茶葉，然後一心二葉，其實很常聽到這一句話，但是你真的在自己實際上體驗的時候，你就會覺得真的有串聯在一起的感覺，就非常有趣。 輕輕的這樣子扶起來，好，往外推就可以了。那你剪茶的過程中啊，它本身就是你會集中作業嘛，所以你茶葉的品質就會很穩定，哦，就不會像你要採茶一樣，你可能8個小時茶葉一直在發酵。 因為有一點青味啦，但是慢慢的它就會轉變成甜味。 就是青味是那個草字頭，再一個青色的青。那其實我們白話文就是草味啦。 茶是一個很貴氣的東西，你今天哦，下午如果有下細微雨下過以後，很多人在問，你們的茶有沒有，要做之前有沒有先洗過？我說這個絕對是外行的，為什麼？茶葉一定要完全乾燥，採起來它才會，味道才會好，有露水就不會好，下雨天做的茶也一定不好。我們這樣子搖搖搖搖搖搖，它就整個就會集中在一起。 等茶發个時節，就到該路項行行啊，因為分人限制開發，坪林到今還保持了原始个風貌。 所以大家就來我們坪林哦，你們就可以知道說水資源很重要，但是水的保持是更重要的，還有污染啊什麼的。哦，所以大家在用的時候，我們要平常去思考這些，因為這條溪如果掛掉哈，台北市是喝不到水的。 除了之外，也因為雪山路開通，對坪林个交通還過觀光造成當大个影響。 在2005年之前，雪隧還沒通車的時候，我們是走那個山路，就是北宜公路。大家聽到九彎十八拐，那我們這個高速公路哈，我們這個公車哈，以前只有走山路的時候，它的末班車是6點，是不是有點早？是不是有點難以置信，對不對？所以啊，大部分你要念高中的人哈，很難住這邊的，你都要出去念。以前國道5吂開通个全部來了啊。哦，這下國道5開通以後，感覺這漫遊个地方。 所以國道5開通過後較少來咧。係啦，係，較少來，係。啊，有試著講，這片山摎頭過有麼無共樣無？ 曼城。以前來坪林會這樣玩嗎？沒有，都去茶葉博物館喝茶，直接去喝茶。對啊，今天這樣走走走走，欸，很不錯。還可以自己體驗這樣子。對，下次我們就自己再來一次漫遊，腳步放慢，很棒。今天你有聽他講這個故事，然後所有的過程，那就是那個感覺是很不一樣的。特別的深入在。是，你就知道他背後的故事，你會印象比較深刻。 其實發展這個小旅行活動的初衷很簡單，我們來帶朋友來欣賞坪林的螢火蟲。那可是你光如果是看螢火蟲這個區塊的話，因為它只有晚上的時間，而且它有季節性。那我就想說，我們能不能讓整個經濟效益更好，所以讓我的朋友們可以留在坪林更久，然後刺激一下坪林，促進一下坪林的消費。所以我想說，啊，我們可以在白天安排一個採茶的活動，那這樣子就可以延伸到我們晚餐，然後再加上那個 晚上去看螢火蟲。好，那我們這邊其實就是一條路進出，哦，都是這種的平坦路哈。那大家可以跟著我走，那如果走丟了沒關係，我們現在7點20分嘛，我們40分再回來這邊集合就可以。各種个限制造成了坪林个人口數緊來緊少，也因為無忒交通中間點个功能，也無麼个人客去到坪林了。所以坪林人 想盡辦法，愛用深度旅遊个方式，摎人客留下來，還開發了茶餐、茶卵黃酥這兜，用各種方式來加深人客摎坪林个連結。但是現在就是走高速公路，其實就很方便，對，而且觀光客好像比較沒有那麼多，其實就旅遊的品質覺得蠻好的。 因為我覺得雙北都會給我一種很都會的感覺，然後我會覺得是一個很都市化的地方，感覺都會很過度開發這樣子。但是我覺得今天坪林讓我覺得很意外，是它有把生態的部分就是保留得很好。往來臺北摎宜蘭，行國道5號，定著會經過坪林。坪林人希望大家無只係在這過定定，做得頓腳，好好來感受坪林个好，摎坪林人个熱情。